บายดีพี่น้องหมดสุผู้สุคน มื้อนี้เอารถมาแปงเด้อพี่น้องเด้อ รถมันดิ้วหักพี่น้องเอ้ย หักไปประมาณ 10 ปลายดิ้วพู้นแหละ ก็เลยอันมาถ่ายออกใหม่หมด ดิ้วเก่าให้เพิ่นใส่ดิ้วใหม่ให้ แล้วก็มาเปลี่ยนลีนนำพี่น้องเอ้ย เพราะว่าเฮารถมีอยู่ มันมีแต่ไปยืมรถเอื้อยหั้นนะ บางทีเอื้อยเพิ่นก็จำเป็นต้องได้ใช้ บางทีเฮาผัดไปผัดเฮิงว่าซี้ ก็เลยเอามาแปงซะพี่น้อง ได้เงินแล้วก็เอามาแปง โอนก็ได้ แปงเปลี่ยนลีน แล้วก็สิให้พ่อแอมาเอาเด้อพี่น้อง รถคันนี้ ให้เพิ่นมาเอา ให้เอาเมือใช้ ให้เพิ่นเอาไปอันเข้าป่าเข้าดงนะ ไปยามแห้วยามหลวงลาวพี่น้อง เพิ่นกำลังใส่ดิ้วให้อยู่ เท่าไรใส่ดิ้วฮะ 150,000 ลีนอีก ลีนเด้ อันนี้เป็น 220,000 จะเป็น 220,000 พี่น้อง เอาแปงรถ ตัวทางหน้ามันบ่มีนี่พี่น้อง โอนมาใส่หน้ากากมัน ใส่กรอบทางหน้าน่ะติดกะต่า มันกะสิบ่นะปานใด บ่เก่าปานใด มันกะสิดูดีขึ้นมา มันมีกะตงกะต่า มีหน้ากาก พอได้ขี่ หลังจากแปงรถแล้วก็พากันมาตลาดกับนางไข่มุกเด้อ ไข่มุก มาตลาดกับนางไข่มุกพี่น้อง ซื้อขนม กินบ่หมก ฮะ ลักบ่ลัก มันแซวยังบ่ถูก ซื้อขนมนะครับ อันมาให้เด็ก ๆ กูคือระ ไปเลาะมัน โอ้ มาตะเวนเนี่ยมันก็คึกคื้นอีหลี เลาะมาทางพี้ บ่ได้ซื้อเส้นเฟอเส้นข้าวเปียกมาไว้เนาะพี่น้องเนาะ เลยจั่งซื้อ ปลาทู โล 40 บ่ เดี๋ยวโล 35 ซื้อปลาทู เอาอะไร ปิ้งแซ่บนะปลาทู นางหมก เอานางหมกมานำมาหิ้วอะนะ มาหิ้วอันเครื่องให้พี่น้องเอ้ย สาวถาบอนมาผัดเมาตะคางอก นางงอนแม่ ได้แล้วบ่นี่ อันเดียวกันแล้ววะ นะ ติดเบิ่งดู หมดนะ อันนี้โล 6 กรัม เท่าไหร่ อันนี้ 64 ซื้อปลาทูมาไว้ ไว้กิน โลนึงแล้วจ้ะ เอาครึ่งโลไปใส่อันนั้นเนาะ ตำ เอาครึ่งโล ซื้อตีนไก่ ครึ่งโลฮอดแล้วบ่ ฮอดแล้วบ่ครึ่งโล เอาครึ่งโล ต้องมา ท่าไหร่ไร ไข่มุก หิ้วเครื่องให้ป้า เลาะต่อ แพ็คเท่าไหร่ อย่าง 10 พันติ สามอัน 25 สามอัน ไข่มุกลืมปลาทูพี่น้อง ซื้อปลาทูกินนี่ ลืมปลาทู ย่างไปเอาปลาทู มาแล้ว มาแล้ว มา เห็นหมากแข้งนะ หมากแข้ง หมากแข้ง หมากแข้งเลย ทานเท่าไหร่นี่ เอาให้นะ หมากหุ่ง ขายหมากอะไร หมากหุ่ง 10 พันนั่นก็ได้ เอาหมาก เอานี่บ่แข็ง หมากแข้งจานหนึ่ง ซื้อมาข้าวนะ เอาหมากหุ่งหมาก เลาะต่อ น้ำหวาน เลาะอีก เลาะอีก แม่ค้าก็ยังต่อ เอาหมู เอาหมู นี่ก็มาฮอดเฮือนฮอดซาน ลูกข่อยก็ดีใจ สบายดีเด้อบอล ไปไสมังกี้เวนนี่ ไปลี้อยู่ไส ลี้แม่เฮ็ดหยัง ฮะ ลี้แม่เฮ็ดหยัง ตอบแม่ไหมลูก ฮะ เครียดแม่ แม่ฮ้าย อะไรแม่บอกให้เบิ่งน้องดีๆ จนว่าฮ้ายจนซบแหล่ซบกำ กินนะพี่ ทุ ทุก่อน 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 ทุ เออ ทุ ดูหาทุก่อนบอล อนาโต ทุ อ้าว เอาให้อันนะบอลน่ะนี่ ถุงนี่ เอาถ้าบอลมัน เออ เอาถุงนี่ให้อันนะ ทุ ซื้อมาให้นางไข่มุกอะเด้ มุก ตอนนั้นนางไข่มุกคือบ่ได้นี่ แม่จับขึ้นมา อันใด ขนมเผิ่ง ขนมเผิ่งว่า เออ ทุเด้อแม่นางน่ะก็ได้ ทุ เออ อ้าว ดีใจหลาย ได้นมหลาย งดลงตลาดเด้อบัดนี้ค่ะ เพราะว่าซื้อมาน่ะ พอดีให้มันคุ้มทิพย์พี่น้อง แต่ว่าหลายอย่างที่อ้นซื้อมาก็สิให้แม่จิตเป็นคนรีวิวว่าอ้นได้หยังแหน่เนาะ มาสู่ลูกสู่เต้า แม่ยุง บอลยุง หน้าผากน้อง คอย เออ โอ้ย ตาย บ่ตายซ้ำนี่ นี่ นี่ อยู่หัว โตมันทับเลย โอ้ย ยุง ไวๆ เนาะ เอาพัดลมมาเปิดนะลูก คือฮ้อนแท้ลูก ไปเอาพัดลมมาเปิด บ่มีหยังพี่น้องเอ้ย มีแค่นี้แหละ ของกินของอันนั้นค่ะ ให้แม่จิตเป็นคนรีวิว สบายดีพี่น้อง เครื่องก็ตากพี่น้อง ฝนตกแล้วก็หามกับแม่จิตมาตากอยู่ในเด้อพี่น้องเด้อ เดี๋ยวเด็กๆ นี่ก็สิให้ใส่เวียกเด้พี่น้อง ล้างถ้วยได้ เมี้ยนซิงค์นะนี่ กินแล้วนี่ นี่บ่แพงแน่ จำเป็นไอ เออ เฮาเห็นเจ้าเว้าแหละ ก็เลยซื้อ กินบ่เกิน 3 วันหายขาดปิ๊ด อยู่นี่เองบ่ไออีก ไขออกลูกประตูบานนี่ เป็นหยังลูก เป็นหยัง อยากสิแกะขนมบ่ กินนมบ่ลูก ตัวอ้ายมาลูก ตัวอ้ายมา เออ อ้ายเปิดพัดลมให้ก่อน ยุงลูก ยุง เบิ่ง มันสิไขประตูเดี๋ยวมัน เออ ไขออกประตูแม่ คือว่าอันนั้นแท้ มันหอม ไปแปลงรถพี่น้องเอ้ย กะ งดบัดนี้ฮะ หมดเงินละบัดนี้ มีหยังก็กินไปบัดนี้ฮะ แม่เพิ่นอยากพันปลา เสียดายพ่อแอ คิดฮอดพ่อแอเลยพี่น้องเอ้ย นี่ซื้อปลา ถ้าแม่จิตเป็นคนรีวิวเอาพี่น้อง มีหยังแหน่ เอา เออ ลาไปก่อน บ๊ายบาย เด็กๆ บ๊ายบาย บ๊ายบาย มาวนโอ้ เอา แตกคอกรถแม่กัน ฝากติดตามช่องแม่จิตหน่อยเด้อพี่น้องเด้อ แม่จิตพ่อแอ